하이! 아니 원래 트위터에 글 썼잖아요 노래 불러드리려고 했는데 영상 찍어서 올리고 찍어서 올리고 하기가 힘들어요 그래서 그냥 지금 불러드리려고 켰습니다 어때요? 자 근데 중요한 게 있어요 뭐냐면 제가 요즘 노래를 잘 몰라요 그래서 요즘 노래를 잘 모르기 때문에 요즘 노래 빼고 제가 생각보다 아는 노래가 많이 없더라고요 그래서 들어보고 아는 노래면 하고 잘 모르겠으면 어쩔 수 없습니다 말꼬리 말꼬리 그때 잠깐 불렀는데 잘 조금 알듯 말듯해가지고 말꼬리 말꼬리부터 시작해볼까요? 어떻습니까? 어떻습니까? 괜찮아요? 어딘데 에코가 있지? 여기는 연습실인데 아무도 없고 이렇게 조용해가지고 울려요 괜찮아요? 오케이! 말꼬리 조금 틀릴 수도 있어요 조금 틀릴 수도 있어요 조금 틀릴 수도 있어요 비는 오고 너는 가려하고 내 마음 눅눅하게 잠기고 내 마음 눅눅하게 잠기고 낡은 흙빛 영화 한 장면처럼 내 말은 자꾸 끊기고 내 말은 자꾸 끊기고 사랑한 만큼 힘들었다고 사랑하기에 날 보낸다고 사랑하기에 날 보낸다고 말도 안 되는 그 이별 핑계에 나의 대답을 원하니 말도 안 되는 그 이별 핑계에 너만큼 사랑하지 않았었나봐 나는 좀 덜 사랑해서 널 못 보네 나는 좀 덜 사랑해서 널 못 보네 가슴이 너무 좁아 떠나가 너의 행복 빌어줄 그런 드라마 같은 그런 속 깊은 사람 내게 없애니 지혜를 잘 모르겠네 왜 안경 왔었어? 왜 안경 왔었어? 왜 안경 왔었어? 아하 안경을 왜 안 썼어? 왜 안 썼어? 기다리세요 잠시 후 잠시 후 잠시 후 잠시 후 됐어요! 됐어요! 됐습니까? 아하 됐어요 됐어요 안경 꼈어요 이제 이제 자자 또또또또또또 신청곡 봤습니다 아하 All of my life 2020년 버전으로 이거 예전에 불렀던 거지만 한번 갈게요 아는 노래가 나오니까 아휴 숨이 차네 아하 All of my life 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 어떤 걸 들어야 되지? 회사가 출래요? 회사가 출래요? 뭐 뭐야 시작했어? 시작했네? 다시 할게 하하하 뭐야 어디야? 너무 힘들어 너무 힘들어 너무 힘들어 다시 할게 아하 어찌부턴가 나도 중요하지 않고 아하 아하 없진 않지만 더 많이 가져야 사랑도 이어갈 수 있는 이 세상에서 All of my life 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 여기까지입니다 근데 이거 알죠? 압니다 한번 해볼게요 엄청 엄청 오랜만이에요 기대 나 먼저 돌아서야 하는데 괜찮은 척 웃고 있는데 내 가슴은 싫다고 붙잡으라고 눈물을 만들어 사랑한다 말하던 입술이 나만 담던 예쁜 두 눈이 이젠 내가 미운지 나 아닌 것만 보려하는 너 내 욕심이 자꾸만 절아서 너의 자리를 밀어낸 걸 모르고 너의 자리를 밀어낸 걸 모르고 너만 탓하고 만들인 걸 왜 사랑은 한발들인지 왜 사랑은 한발들인지 왜 사랑은 한발들인지 음 너 밖에 없는 날 알잖아 네가 나의 하늘이던 그날에 안겨 울고 웃던 나처럼 다시 사랑할 수 있도록 해줘 bah well yeah trees ube 또, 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 또 비 와요? 우산 있나? 뭐하지? 좋은 사람, 박효신 선배님의 좋은 사람 이거 알까? 알까요 제가? 알 거예요 옛날 노래 타임입니다 만난 것처럼 눈을 벗어 눈을 벗어 눈에 있어 좋은 사람 사랑했었다면 헤어져도 슬픈 게 아니야 이별이 내게 준 것은 곁에 있을 때보다 나를 더욱 사랑하는 나 또, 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 또 또, 또, 또 아, 너무 많아 아, 어, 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 어 고백? 너를 만나? 아이고, 아이고, 아이고 너무 빨라요 너를 만나? 알겠습니다 너를 만나? 알겠습니다 어, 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 어 어, 어, 어 바로 시작하는 건가? 저, 이거 바로 시작하는 건가요? 여러분? 뭐지? 바로 시작하나요? 아, 바로 시작이구나 알겠습니다 모르겠어 웨이트 아, 위에 이렇게 시작하는 거구나 타이밍을 한번 맞춰볼게요 너를 만난 그 이후로 사소한 평화들은 행복해져 눈이 부시게 빛나는 아침 너를 떠올리면 눈뜨는 하루 식탁 위에 마주 앉아 너의 하루 못 됐는지 묻고 나의 하루도 썩 괜찮았어 웃으며 대답해주고 싶어 별것 아닌 일에 맘이 통할 때면 익숙해진 서로가 놀라웠어 널 사랑해 평온한 지금처럼만 영원하고 싶다고 너를 바라보다 생각했어 너를 만나 참 행복했어 나 이토록 사랑할 수 있었던 나 이토록 사랑할 수 있었던 꿈 아찔거리고 모자란 내 몸 따뜻한 이해로 다 안아줘서 나 이토록 사랑할 수 있었던 또 뭐 할까요? 너 잠깐만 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 하아... 제가요 어 여기 없나? 잠깐만요 뭐하지? 넌 어디에 커피소년 토닥토닥 아 불합비 선배님들 넌 어디에? 이게 어... 들으면 알 것 같은데 한번 들어볼게요 눈에서 물이 불러내리네요 우리 나의 여전히 같은 걸 생각하고 왜 오늘 넌 사진을 보는지 그립던 너의 미소도 가끔 나를 웃게 만들었던 그대의 실수로 그대의 목소리로 내겐 너무 바삭색할 때 그대의 무섭노동하고 슬픈도 가끔 나를 웃게 만들었던 그 목돼만 주로 생각할 실수로 이제 이해할 수 있는데 하나도 없게 해 어허 한번 해볼게요 여러분 사비만 가끔 나를 웃게 만들었던 내겐 너무나 생생한데 그대의 투정도 나쁜 습관도 가끔 나를 웃게 만들었던 그 못된 말투도 지나간 실수도 이제 이해할 수 있는데 넌 어디에 아하! 아하! 근데 제가 맨날 이렇게 조금 조금 불러드려서 많이 아쉽죠 오케이 오케이 그러면 제가 잘 모르는 노래를 모르는 노래를 그냥 한번 들어보고 기억나는 대로 불러볼께요 기억나는 대로 불러볼께요 아하! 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 네네 또또 아까 부르면서 댓글에 빠른 노래도 불러주세요 했는데 어떤거 불러드릴까요? 빠른 노래 안경 빼줘요 안경 빼줘요 네 빼드립니다 예뻤어? 한번 들어볼께요 예뻤어 아하 세웅 오구 잘 못드렸다 제가 저렴한 그라리 나의 있던 기억들이 떠올랐어 아메 그라리 눈교평 눈빛 불러주던 그 목소리도 다 알았다 그 몸중에 내게 꿈꿨어 다 알게 없는 듯한 눈이 온 너만 잊은 순간을 믿다 다 알게 없는 듯한 눈이 온 너만 잊은 순간을 믿다 오케이 한 번 해볼게요 이것도 하이라이트만 그 목소리 다 알았다 그 모든 게 내게 예뻤어 더 바랄게 없는 듯한 눈이 오직 넌 잊은 순간을 다 알았다 다 알았다 지났지만 넌 너무 예뻐서 죄송합니다 노래를 잘 모르겠네 듣기만 해가지고 음 또 또 또 댄스곡도 되고요 발라드도 되고요 빨라 빨라 잠깐만 뭐 부르지? 체리밤? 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 체리밤이야? 체리밤이 그릇 체리밤이 다른 거 없을까요? 이거는 아 이걸 부를 수 있을지가 모르겠어요 제가 지금 천생연분 제가 팝, 팝송이요 제가 잠꽂했던 노래가 있었는데 이거 한번 불러볼게요 이게 될까? 이거 아세요? 스테이크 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 가사는 너무 많이 틀렸네요 See you again See you again 댄스곡 가능해요 잠깐 부르고요 It's been a long day without you my friend And I tell you all about it when I see you again We've come a long way from where we begin Oh I'll tell you all about it when I see you again When I see you again And I tell you all about it when I see you again And I tell you all about it when I see you again It's been a long day without you my friend Oh I tell you all about it when I tell you all about it when I see you again When I see you again 여러분 잠깐만요 배터리가 없습니다 감사합니다 I'm sorry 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 mean I'm sorry I'm sorry I see you again It's not fair I'm sorry You can't see you again I love you 이거요? 댄스곡, 댄스곡 댄스곡이 댄스곡, 댄스곡 오케이 제가 오케이 계속 오케이만 하니까 잘 모르겠죠? 그냥 사실 아는 게 나올 때까지 보고 있어요 나와라, 아는 게 나와라 아는 게 나와라 붐에랑 붐에랑 아는 게 나와라 이거, 이거 이건가요? 다 끝! 아는 게 나와라 아는 게 나와라 이거 맞나요? 염동 돼 하나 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 다 러비 넌 넌 넌 넌 넌 나를 봐 날만 봐 오 그대여 가지 마세요 윙윙윙윙 붐에라 헤이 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 돌아봐라 내가 도는 건지 날린 건지 돌아봐라 붕붕붕붕 붐에라 내 품에 와줘 너만 보는 바보 뭐하지? 예쁘다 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 ㅅ 예쁘다 ㅅ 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 한글자막 by 한효정 들어봐야 될 것 같아요 한글자막 by 한효정 와... 할 수 있을까요? 해볼게요! 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 이것만 할래 했어요 너 예쁘다 한글자막 by 한효정 천천히 천천히 킬링 파트 킬링 파트만 잘하면 된단 말이에요 더보이즈 선배님들 노래 더보이즈 선배님들 한글자막 by 한효정 굿가이 좋아요 굿가이 아이고 많이 들었습니다 굿가이 굿가이 야야야야야야 예, 예, 예 예, 난 너에게 보석 같은 사랑 Just tell me why, tell me why 진짜 늘 몰아와 Cause I'm good, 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 good 가게, good, 가 버려 빛, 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 빛 네 옆에 내가 안 보여, oh yeah 불을 켜고 찾아 봐도 나야 이리저리 해 내봐도 나야 Cause I'm good, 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 good 숨겨진 내 옆에 몰라 날 깍잡혀 떨어지기 전에, oh yeah 너무 힘들어 너무 힘들어요 가사가 너무 늦게 나와요 이게 또 또 또 뭐 할까? 뭘 할까? 우리 집? 우리 집? 우리 집 우리 집 우리 집 으흠 아우 배고파 아우 너무 힘든 중 didn't act by out of your night oh yeah Him 끝난 탐나서 내게 신척 가린 척 하는 게 그래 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 내 맘은 아 그래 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 내게 눈빛을 저 눈빛에 다 보이는 네 손맘에 나는 그래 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 Oh It's alright 우리 집으로 가자 It's alright 단 아무도 모를게 10분 뒤에 접혀서 너를 기다리고 있을게 It's alright 우리 집으로 가자 I wanna take it to my heart 날 따라와 싱그러운 곳을 나보다 몰래 빠져나가 너 그 맘은 없어도 너도 깨끗하고 싶어 매고 싶어 난 못붙지다 내게 맘은 너도 빨라 I know you want me too You know you want me too It's alright 우리 집으로 가자 It's alright 우리 집으로 손을 꼭 잡고 너를 데리고 가는 길에 나도 몰래 미치겠어 I go You go We go We go 우리 집으로 손을 꼭 잡고 너를 안 들으려면 미치겠어 I know you know We know We know We know 배가 너무 고파요 배가 너무 고파요 아잇 와 샤이니 상님 링딩동? 한번도 안 불러본 것 같아 자, 이제는 이 노래는 아흠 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 Baby 내게 반해버린 내게 Waited 두렵다고 눌러서지 말고 그냥 내게 바퀴 봐라 어때 My lady Ring ding dong Ring ding dong Ring ding dong 그런 공들은 있지 마 나름대로 괜찮아 나는 bad boy 너는 마치 butterfly 너무 얇게 빠졌어 너무 순에 빠졌어 널 곁에 둬야겠어 더는 걱정 마 걱정 마 나만 믿어 보면 됐잖아 네가 너무 마음에 들어 놓칠 수 없는 걸 baby 내 가슴을 멈출 수 of crazy 너무 예뻐 견딜 수 of crazy 너리면 필요 없다 crazy now wait it 에이! 띠귀띵 띠귀띵 샤이니 선배님들 노래 다른 것도 해볼까요? 눈어회 아 눈어회라고 쳤어 어 나오네 아니에요 눈어회 말고 띠귀띵 어 아까 줄리엣 이거는 이스트가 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 잘못된 것 같아 그쵸? 왜 안 나오지? 어 있다 아니 이스트가 이스트가 다 그래서 이스트가 조화 제발 기회를 줘요 날 보는 눈 마치 널 안고 싶어서 안달라 내게 장난치는 여운 같아 Do it oh! 영혼을 바칠게 걸어 Do it oh! 제발 날 받아줘요 Do it oh! 달콤해 주쵸 달콤하게 속삭여 나의 세련한데 아 힘들어 힘들어요 힘들어요 사랑의 인사 요즘 시야 선배님들 좋죠 사랑의 인사 사랑의 인사? 사랑의 인사가 어떤 노래지 미친 사랑의 노래를 갈까요? 멍키인데 멍키인데 싸비만 해볼까요? 다시 내 가슴에 남아서 네 이름만 또 부르게 돼 네가 보고 싶어 널 사랑하니까 정우니까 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 내 삶 널 위 쓰고 싶어 열 번을 웃고 천 번을 울더라도 너 하나만 사랑하고 싶어 세상 앞에 나의 인사 널 위 쓰고 싶어 내 사랑의 인사 널 위 쓰고 싶어 사랑의 인사 사랑의 인사 네 널 위치한 나의 인사 너무 힘드네요 여러분 아 오늘 컨디션이 안 좋아서 그런 거예요 컨디션이 컨디션이 안 좋아요 컨디션이 아 컨디션이 너무 안 좋네 컨디션이 안 좋은 거예요 컨디션이 아 배고파 배고피도 고프고 컨디션도 안 좋고 숨이 탁 막히네요 어우 배가 너무 고픈데 먹을 게 없네 어 잠깐만요 짜잔 아까 식당 갔는데 이걸 지우시더라고요 그래서 이걸 먹겠습니다 빨란밤 빨란밤 이게 한라봉인가? 아이고 이 시각 세계였습니다. 아.. 아 힘들어 아.. 숨이 안 쉬죠? 이제 뭐하죠? 떡볶이 드세요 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 알겠어요 잊혀지다 한번 갑시다 서툰 감점들 때문에 헤어지자고 말했던 내가 너무 원망스러워 네가 너무 보고 싶은 걸 너를 만난다면 볼 수 있다면 그럴 수 있다면 내가 바랬던 그 사소한 부탁도 친구 좀 찾는 또 나는 널 만났을 때 함께 바라볼 때 조금 어색할지 모를 그때였고 미안했었다고 어리석었다고 고맙다고 고맙다고 말해 아 힘들다 아 됐어 아 힘들어 닥터베베 갑니다 닥터베베 펜타곤 선배님들 너무 많이 들었는데 진짜 한 번도 불러본 적이 없는 것 같아요 너무 많이 들었어요 나를 깨지 부를 듯 말게 베이베 나란 네네 뭐지 사라져버리기 이렇게 아픈데도 어떡해 어쩌면 좋아 내가 이렇게 아픈데 나를 치료해줄 유일한 너야 나에게 돌아와줘 Hey 닥터베베 널 말했다면 baby 너란 걸 외쳐 몸부림쳐 상처 나도 저 이제 알았어요 아니 상처 나도 이게 상처는 넣어도 이런 뜻인 줄 알았는데 가사를 이제 봤어요 몸부림쳐 상처 나도 와우 사실 너무 힘들어요 힘들어요 사실 너무 힘들어요 힘들어요 아 여기를 듣고 싶어서 신청한 건데 끝낸다고요? 모르겠어요 오늘 컨디션이 안 좋아요 목이 계속 안 좋아요 노래 안 좋아 아쉽다 근데 왜 또 맨날 안 좋은 것 같지? 컨디션이 요새 계속 좋아하는데 지금 이미 목에 상태를 올려놨기 때문에 잔잔한 노래 아 힘든데? 안 할래요 아 추워서 그런가? 아 추워서 그런가? 몸이 계속 어 연결이 불안정 하다는데? 그치? 오늘 많이 불렀지? 은진이가 왔다 갔어요? 은진이가 왔다 갔어? 은진이가 왔다 갔어? 은진이 온 거 몰라요 은진이 온 거 몰라요 은진이 온 거 몰라요 은진이가 오늘 한 시간 딱 한 시간 됐네요 지금 딱 한 곡만 받을게요 어 참고 그래요, 티어즈 해요 안 할 거예요 속았죠? 마지막은 제 노래로 갑시다 흰눈같은 나 오늘 눈 아닌 비같은 비가 왔으니까 근데 이거 인스트가 어딨지? 여기 컴퓨터에 있나? 없네 그 인스트가 이 컴퓨터에 없을까요? 없으면 안 되는데 갑시다 이거 맞나? 틀어 틀어? 어떻게 트는 거야 이거? 내려봐도 해야 돼요? 자 갑시다 갑시다 어디 갔어? 네 마지막 노래예요 저의 노래는 저의 노래는 저의 노래는 내 맘 떠나 오늘도 네 생각에 기분이 좋아 자꾸만 네 비서가 떠올라 이제는 내가 예쁜 꽃 가득 끊고 너에게 갈게 하늘 비를 보면 지금 모든 개꿈처럼 다가오는 것 같아 온 세상에 나의 눈이 내려와 떨리는 나의 맘 이제 너에게 고백할게 내면 come them come them come them come them 사랑과 온다 누나 온 세상에 느껴준 빛내내놈 좋아 네 맘을 다 내게 준다면 약속할게 너만 알아보겠다고 새하얀 눈이 와 내 감에 닿으면 우린 이제만 남아 함께하자고 해요 하늘을 보면 지금 모든 빛을 쳐 다가오는 것만 온 세상에 너들이 내려와 떨리는 나의 맘 이젠 너에게 시간이 지나면 찾아올 낮은 밤처럼 떠나지 말아줘 내 눈을 내 생각이 흔들었으면 돼 사랑한단 말 언제나 늦게 할 수 있게 하늘을 보면 지금 모든 빛이